హాయ్ అండి, నమస్తే. నేను ఝాన్సీ. వెల్కమ్ టు అవర్ ఛానల్ ఝాన్సీ కుకింగ్ గార్డెనింగ్ వ్లాగ్స్. ఈరోజు వీడియో వచ్చేసి మన గార్డెన్లో హార్వెస్ట్ అయితే చాలా ఉందండి. వీడియోలోకి వెళ్ళే ముందుగా చిన్న రిక్వెస్ట్ అండి, ఈ వీడియో కానీ మీకు నచ్చినట్లయితే ఒక లైక్ ఇవ్వండి, ఫ్రెండ్స్కి రిలేటివ్స్కి షేర్ చేయండి, ఎలా వచ్చిందో కామెంట్ చేయండి. నా వీడియోస్ కొత్తవారు చూస్తున్నట్లయితే ప్లీజ్ ప్రీవియస్ వీడియోస్ ఒకసారి చూడండి. చూసి మీకు నచ్చి కంటెంట్ ఉంది అనుకుంటే తప్పకుండా సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేయండి. బెల్ ఐకాన్ క్లిక్ చేయడం వల్ల నోటిఫికేషన్ వస్తుంది, మన వీడియోస్ అనేది మిస్ అవ్వకుండా చూడగలుగుతారు. ఇదైతే చూసారా ఫ్రెండ్స్, టమాటాలు అండి, చెర్రీ టమాటాలు. మనకి రోజు కూడా ఇన్ని కాయలు వస్తున్నాయండి. చాలా బ్యూటిఫుల్గా ఉన్నాయి చూడటానికైతే. చూసారా కలరు చాలా బాగున్నాయండి. చూడండి, మనం కర్రీలో వేసుకున్న చాలా టేస్టీగా కూడా ఉంటుందండి కర్రీ. చూడండి ఫ్రెండ్స్ ఎంత బాగున్నాయో, ముద్దు ముద్దుగా. ఇక్కడ కూడా చూసారా ఫ్రెండ్స్, చెర్రీ ప్లాంటేనండి ఇది, టమాటా ప్లాంట్. చాలా హెల్తీగా పెరుగుతుంది ఇందులో. దీంట్లో ఆకుకూర కూడా వేసుకున్నానండి, చాలా బాగా వస్తుంది. తోటకూర అలాగే గోంగూర ఉందండి దీంట్లో. నల్లేరు అయితే చూసారా ఫ్రెండ్స్, మన గార్డెన్లో చక్కగా వస్తుందండి. నేను మొన్న ఒకసారి హార్వెస్ట్ చేసి చట్నీ చేశానండి. ఈ గనుపుల దగ్గర మనం విరుచుకొని చట్నీ చేసుకుంటే మన ఆరోగ్యానికి చాలా మంచిదండి. కండరాల బలహీనత ఉన్న, నరాల బలహీనత ఉన్న ఇది అనేది మనం నెలకొకసారి తింటూ ఉంటే మనకి ఆరోగ్యానికి చాలా మంచిదండి. చూసారు ఫ్రెండ్స్, దానిమ్మ ప్లాంట్ అండి. చూడండి, ఇప్పుడిప్పుడే పిందెలు స్టార్ట్ అయిపోయాయి. చెట్టు అంతా కూడా ఫ్లవరింగ్ ఉందండి. చిన్న గ్రో బ్యాగ్లోనే వేసుకున్నాను నేను, ఇంత పెద్ద ప్లాంట్ అయింది. అలాగే ఇక్కడైతే బెండకాయ ఉందండి, కోసుకున్నాం ఇది కూడా. అలాగే ఇక్కడైతే చూసారా ఫ్రెండ్స్, చిన్న పెయింటింగ్ బకెట్లోనండి నేను వీటిని, బెండ మొక్కలు ఒక్కటే ఉందండి, ఒకటి వంగ చెట్టు ఉందండి. చూడండి కాయలు అయితే ఎంత బాగా వచ్చినాయో, చాలా బాగా వచ్చినాయండి. దీన్ని హార్వెస్ట్ చేసుకోబోతున్నాను ఈరోజు. చూడండి ఫ్రెండ్స్, చక్కగా వచ్చాయి కాయ అయితే. అలాగే ఇక్కడ కూడా ఉన్నాయండి, కట్ చేసుకున్నాం. ఏమీ లేదండి, మనం వేస్ట్గా పడేసినటువంటి కంటైనర్లో అయినప్పటికీ కూడా మనకి ఈజీగా కాయల్ని పెంచుకోవచ్చు. చూడండి చక్కగా వచ్చాయండి ఇవి కోయకోకుండా ఉంటే మళ్ళీ ముదిరిపోతాయండి. మనం ఇప్పటికప్పుడు కట్ చేసుకోవాలి. ఇవి మనకి ఇప్పుడు కట్ చేసుకున్న తర్వాత ఆ స్టెమ్స్ అనేవి కట్ చేసుకోవాలి. ఇలా ఇక్కడ కట్ చేసేసుకున్న తర్వాత కత్తిరి పెట్టి మనం, ఇక్కడ కూడా ఉందండి ఒక కాయ, కట్ చేసుకున్నాం. ఇవి కాయటం అయిపోయింది కదండి. ఇప్పుడు మనం ఇక్కడికి కట్ చేసుకుంటే మళ్ళీ కింద నుంచి కొత్త చిగుళ్ళు అనేది వస్తూ ఉంటాయండి. చూడండి, ఇది బాగానే ఉంది కాబట్టి నేను ఉంచేసాను. ఇది కూడా కట్ చేసేస్తున్నా. కింద నుంచి మనకి స్టెమ్స్ కటింగ్స్ కింద నుంచి స్టార్ట్ అవుతాయి. ఇది కూడా కట్ చేసేస్తున్నా. ఇంట్లో వంగ చెట్టు కూడా ఉందండి. అలాగే ఇక్కడైతే చూసారా ఫ్రెండ్స్, పుదీనా ఉంది, కట్ చేసుకున్నా. బాగా వచ్చిందండి పుదీనా అయితే. కిందకైతే వాలిపోతుందండి హార్వెస్ట్ చేయక. ఇక్కడ మనం ఇలా కట్ చేసుకుంటూ ఉంటే కొత్త చిగుళ్ళు అనేది లోపల నుంచి స్టెమ్ కటింగ్స్ వస్తాయండి. చూడండి చాలా బాగా వచ్చింది. స్టెమ్ కటింగ్స్తో ఈజీగా పెరుగుతుందండి పుదీనా అనేది. చూడండి ఎంత బాగా వచ్చిందో. దీంట్లోనే వంగ చెట్టు కూడా ఉందండి. చూడండి ఫ్రెండ్స్ ఎంత బాగా వచ్చిందో. ఇది ఆయిల్ డబ్బా అండి, ఇలా కట్ చేశాను నేను సహానికి. చూడండి ఎంత వాలిపోయిందో పుదీనా అయితే. అసలు ఇదంతా నేను కొయ్యక ఒకసారి చూడండి ఎంత వాలిపోయిందో. దీంట్లో ఉండకుండా మళ్ళీ కిందకి వాలిపోయిందండి. చూడండి ఎంత వచ్చింది. ఏం లేదండి, స్టెమ్ కటింగ్స్ చక్కగా పెట్టుకుంటే చాలా బాగా వస్తుందండి పుదీనా అనేది. ఓకే ఫ్రెండ్స్, మన గార్డెన్లో వచ్చినటువంటి హార్వెస్ట్ అండి. మీకు నచ్చింది అనుకుంటున్నా. నచ్చితే ఒక లైక్ ఇవ్వండి, ఫ్రెండ్స్కి రిలేటివ్స్కి షేర్ చేయండి, ఎలా వచ్చిందో కామెంట్ చేయండి. మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. ఓకేనండి, బాయ్.